হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কান্দিতরা আর কইতরা, "ইয়া রাসূলুল্লাহি, ফিরিস্তা অকল যেরা আইবা, এরা সওয়াল করবা, আমি কিতা জবাব দিতাম?" নবীজিয়ে বুকুর লগে জড়াইয়া কান্দিয়া কইন, "ও আয়েশা, আল্লাহ তাবারাকা ওয়া তাআলায় নবীর বিবি হিসাবে দোয়া করিয়ার, আল্লায় আমার দোয়ারে ঘুরাইয়া দিতা না, আল্লায় কবরো তুমারে মায়া করবা।" কউক্কা সুবহানাল্লাহ। আমার মা অকলরে কইয়া রাখলাইয়া, মায় বুঝনি পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ে আর মুতে, আর এক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্রখানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। কউক্কা সুবহানাল্লাহ। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তারও মায়। আমার ভাই অকল, আমার মা অকল, আমরা কতটুকু আল্লারে ডরানির দরকার, কউক্কা চাইন। হযরতে আয়েশা আর খাদিজায় তাশাক্কাকা, হাদিস শরীফো আলফাজ আইছে, নবীজিয়ে ফরমাইতরা, "এসকি দিয়া, ঢেউ দি কিতা লাগি কান্দো?" বুলে, "কবরর ডরে।" আউক্কা মাত কও, দুই টুমা শেষ করিলাই। পয়লাকুর মাত আরবিতে কইবা, জিন্নাত ইনসানর ভাষা আরবি অইবো, অটোমেটিক আল্লাহ তাআলায় আনিয়া দিবা, কইবা, "রব্বি আল্লাহ।" যদি ইমান লইয়া গেছি। 2 নম্বরে কইবা, "ইয়া আব্দাল্লাহ, ও আল্লাহর বন্দা, কুল মা দীনুকা, তুমি কুন দিন, কুন মজহব মানিয়া আইছো?" লগে লগে আল্লাহর বন্দায় কইবো, "আদ-দীনি আল ইসলাম, আমি মুসলমান, ধর্মর নিয়ম নীতি মানিয়া আইছি, মুসলমান আমি।" ফিরিস্তায় কইবা, "শাবাশ, বাঘর বাইচ্চা খেছিছে রে।" ইলা কইতা, ইলা নায়, হাদিসো ইলা শব্দ নায়, আমি আমরার ভাষায় বুঝাইবার লাগি কইয়ার। ফিরিস্তা অকলে তো সংক্ষেপে আরবিতে কইবা, "সাদাক্তা ইয়া আব্দাল্লাহ।" সত্য কইছো রে বা, আল্লাহুম্মা রফা দারাজা। মারহাব্বা, মাশাআল্লাহ, বড় সুন্দর। যেলা আনসার, যেলা প্রশ্ন অলা আনসার। সঠিক উত্তর দিছো। 3 নম্বরে কইবা, "ও বা, ও আব্দুল মালিক", আর যদি ই সময় সরকু মালিম অয়, তে খেছা শুরু অইযিবো। লাম্বা ফাইজন দি খেছা। বুঝছো নি? সরকু মালিক কিতা কইতাম? কইতাম নি? কইতাম নি? বেজার অইতা না তো? আর বেজার অইলেও কিতা অইলো? আল্লাহর হাওলা অইতো, আরক বছর আনতায় না। আনিও না। আল্লাহ, আল্লাহর রসুল খুশ অইবা। আমার ভাই অকল, নাম আপনার আব্দুল কাদির, নাম আব্দুল মন্নান। ডাকিতরা, "ও বক্কই, বক্কই রে, কানো যাই রে?" বুলে, "না, আব্দুল্লাহপুর যাইয়ার।" ওই রন্টু, বল্টু, রন্টু, বল্টু, পিঙ্কু, পাঙ্কু, পিঙ্কি, টিঙ্কি, যা কুকুর মেকুরর নাম আছে, সারা। কুকুর মেকুর বুঝছইন নি? মানে জানোয়ার, গরু বইস, ইতা ওতার নাম। আমি নিজে হুনছি, বেটায় ডাকের মতি, আহ, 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 বিস্কুট লইয়া মতি। কুকুরো লাগি, তার বাড়ির কুকুররে। আমি কইলাম, "ইগু কিতা লাগি ফালিছইন?" বুলে, "ঋণর ভাড়া মাতইন না জানি।" কইলাম, "কিতা কইলা?" বুলে, "ঋণর ভাড়া বড় বড় তাগদা খালি। অগু আনছি বাক্কা টেকা দি।" বুলে, "তো আমি মাত বুঝলাম না।" বুলে, "ফাউন্দার ইগুনতে বাড়িত আইয়া, আমি আগলো খাকলা খাইত বাইন কুচুত। বাড়িত হামাইয়া বারে, ভিতরে হারাইয়া হামাইয়া কইতা নানি, 'ভাইসাব বাড়িত নি?' তো বুয়াইয়ে কইতা, 'না, বাড়িত নাই,' না মিছা মাততা। অইগু রাখি দিলে খালি যেমনে আইলা, ভাউ, ভাউ কইলো, ফাল মারলো, বস গেলা গিয়া।" বুঝবায়রানি কুকুর অউ নিয়তে, অউ সওয়াবর নিয়তে ফালা, অইন্য কুনু নিয়তে নায়। আল্লাহর মখলুক হিসাবে যদি ফালইন, তারে খানি দেইন, সওয়াব আছে। আল্লাহর মখলুক, বাদ বেটিয়ে, বাজারি বেটিয়ে হাড়ি ভিজাইয়া পানি খাওয়াইছিল, গতিকে বেহেস্তর ফয়সালা আল্লায় করছইন। আপনে মখলুক হিসাবে বুলে ওকে হারা দিবো, চুর উর আইবো, অগুরে আমি খানি খাওয়াইমু, ডাকাইত আইবো, ইতারে আল্লায় বুঝর বিবেক দিছইন। অউ অতার লাগি পয়লা তো আল্লাহর উপরে ইমান আনতা, আর বাদে উছিলা হিসাবে আপনে অগুরে আমি খাওয়াইমু, ফালিমু, আর অগুর মাঝে কিছু জ্ঞান আছে, ওকে বাউ বাউ করবো, ডাকাইত আইলে একটা হজাগ অইযিমু, ইগু বেলেগ কথা। বুলে, "তে ঋণ বেশি আনিলাইছি, পাওনাদার অকল আইয়া ডরাইয়া যাইতা কি?" ই নিয়তে না। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, কিয়ামতর দিন কেউররে মার নাম ধরি ডাকা অইতো নায়। নু আলিফ জবর না, নু আলিফ জবর না, নু আলিফ জবর না। তিনবার করি কইলাম, বাফর নাম ধরিয়া অমুক ইবনে অমুক, আব্দুল্লাহ ইবনে আব্দুল সাত্তার, আব্দুল সাত্তার ইবনে আব্দুল মান্নান অলা ডাকা অইবো। অউ সময় বাফর নাম যদি অয় বক্কই, আর ফুয়ার নাম যদি অয় সক্কই, তে বক্কই ইবনে সক্কই, আও খাসিন জবর খাস, সিফা লিল্লাহ, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ। বুলে, "থইয়া যাউক্কা এড়াইল উদ্দিনরে, সিফা লিল্লাহ।" আসিবার কথা নায়, কান্দিবার কথা। কান্দিবার কথা। আল্লার জাতরে সাক্ষী রাখি কইয়ার, পরিবর্তন আনউক্কা, ইনকিলাব আনউক্কা। হই যে আমি কই, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। জুরে জুরে লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। इसका मतलब क्या है? মোবাইল আতো লইছইন আমার নওজোয়ান অকলে আর গান গার। পিনহা দিলে বেতাব মে, আর ঢেং নাচাইতে গে আর আরেকে মোবাইলর করে ওতা করে। টুটো মারছে কেমন রক্ত বার করিলার। আর অউ সময় গেছে হবায়দি হগু। স্ক্রিন টাচ ফিন্দিয়া আর চুল ছাড়ছে, একে করে ওই। মনো কয় মাস্টর সাবর 2 নম্বর মেয়ে অগু যার, বুলে, "অয়, অয়, অয়।" বুলে, "যেতা বাটো আছে, ইফির আগর কাম করিয়ার কেরালা থাকি আইয়া ইনশাল্লাহ বিয়ার মাত দিলাইতাম, যেতা নসিবো আছে আল্লার রহমত।" ইগু পাইবে নি, দিবা নি না নি? হিগে করে, "ই, তুমার টাইন দিলেই বা কাম পাইতরা না।" আমার ভাই অকল, বুজুর্গ অকল, এই পরিবর্তন আনতে সময় একটাই আটি, একটাই অ্যান্টিবায়োটিক, মাল্টিভিটামিন, আল্লার জাতর কসম, ইল্লা লিকুল্লি শাইইন সিকালা। হর জঙ্গা, ইটা একটা জঙ্গার মামড় বেমার, ইটা বেমাররে দাবাইতায়। মোবাইল লও, মোবাইল বালা জাগাত ব্যবহার করো। গান গাইয়া হারিদের হিন্দি ভাষায় কর, মাহরুমে তামাশা কো ফির দিদায়ে বিনা দে, দেখা হ্যায় জো কুছ মৈনে আওরোঁ কো ভি দিখলা দে, মাহরুমে তামাশা কো ফির শাহিদে লায়লা দে। বালা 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 গান গার, বালা বালা গান, গানর অর্থ আছে। বেটায় বইয়া গান গার যে, হাম জাতে জাতে মদিনা রহ গয়ে, হাম মদিনে জাতে জাতে রহ গয়ে, আপনি কিসমত আজমাতে রহ গয়ে। মাতাইলা যদি ওবা, ইনু হিন্দি গানো যে কইছে, "পিনহা দিলে বেতাব মে আরমান বহুত হ্যায়।" ইগুর অর্থ কিতা বুলে, ইগু জানি না হুজুর, মোহাম্মদ রফির সুরে যেতা গায়, ইতা পারি। বুলে, দেই কও চাইন। মোহাম্মদ রফি। ইয়ার মে রাহ মে তনহা হো। হয়তো সুর আমি ইলা পারতাম নায়, আমি গায়ক নায়। মোহাম্মদ রফি দেখছিও না, পাইছিও না, খাইন না মাথাত দেই। মোহাম্মদ রফির গান। হে জাহাজো উঠিয়া মক্কা যে সময় সফর করের, জাহাজো দরিয়াত কর। মে রাহ মে তনহা হো, বস্তি মে ভি পরওয়াই, এ মৌত জরা রুকনা, কুছ দূর মদিনে হে, ইয়া শাহে উমম, ইয়া শাহে উমম, উমুজো মে সফিনা হে। আমার ভাইরে যদি মাতাও বুলে সফিনা কিতা, কইবো আপনার খাংলা খাইত বাইন কুচ্ছুত, আমি জানি না, এই হাইত্তারে। আমি কুন্তা কইতে পারতাম নায়। যদি কইতে পারো না, তে ইগু কিতা বাজার আয়? পিনহা দিলে বেতাব মে আরমান বহুত হে, গর আপনা সালামত রহে মেহমান বহুত হে। আমার ভাই অকল, বুঝি হুনিয়া যেতাউ করো, আল্লার নাম খান লও। এখান মাত আমারে আপনারা জলদি জলদি কইবা, সময় আমার কমি আইছে। কেউ কেউরর উপরে যদি আশিক অয়, তে অখান কইবো নি ফেনো ধরি, ফোন করিয়া, "কিতা করে, বালা আছো নি? আমি যাইতাম কি, জলদি মাতিলাও, বাড়ির হকল বালা আছো নি? তে কিতা করে, তুই ওলা আমার মায়া", ওলা কইবো নি? কিলা কইবো? আমি থুড়া কই, ওলা কইবো না নি? "হ্যালো।" কইবা, "এতে তো আপনে করছো।" জি না। "বালা আছত নি?" "জি অয় বালা।" "আমার জান বারইয়া যারগি খানো, কইলে নু আইতে।" "না, মাইয়ে আইতে দেইন না।" "কাইল আইবে নি? মুই হনু বারসাইমু কলেজ রোডো। কাইল জান গেলেউ আইমু।" আচ্ছা, এক করে। "আসসালামু আলাইকুম।" "ওয়ালাইকুম সালাম। বালা আছো নি? কিতা কররায়? বাক্কা দিন থাকি দেখা নাই। হুজুর বালা আছইন নি? আমার জানে পানি লাখান ফাঁসা ছাড়কার হুজুর। কুন দিন আইতা আমার অনু?" মনো করউক্কা আমার লগে একটা মায়া লাগি গেছে। ফোনের সম্পর্ক। না অলা কইবায়, "সালাম আলাইকুম, হুজুর, হুজুর নি, বালা আছইন নি, মাশাআল্লাহ, কুনদিন আইবা, আইবা নি, খাইবা নি?" অলা কইবায় নি? হউ যে 15 মিনিট করে যাও। ও মন প্রেম ভাবে রে, জপো আল্লাহর নাম। আর কিতা কইছলাম? একজন মানষে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ", আর একজনে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।" সারা মিলাইয়া কুনটা মজা কউক্কা চাইন, কুনটার মধ্যে সওয়াব বেশি অইবো, কুনটার মধ্যে মজা আর স্বাদ বেশি অইবো? আস্তে ধীরে দেখবো, অগু নায় নি? আল্লাহর নাম লইতেই দেওয়ানা, দেওয়ানা বানাইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। ওরে কিবা সত্য খানে দিয়া, মরে ঘরের বাহির কইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। আমি দেখমু তুমার ভালোবাসা, শেষ বিচারের কালে রে বন্ধু, করো বন্ধু জালয় তুমার মনে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দিতে পাইলে তালা দেখবে লীলার খেলা, ও ভাই মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে গুছিব জ্বালা, ইহকাল আর পরকালে গুছিব জ্বালা। দমকলেতে জপ নাম, জপ খালি হরমুদাম। হউ যে 10 মিনিট আগে কইছলাম, বুলে বাড়ির কলো জাতা মারলে অবায়দি পানি আয়, আপনার আমার দমর কলো জাতা মারউক্কা, ইনশাআল্লাহ চউখেদি পানি আইবো, কাম আইবো। দমকলেতে জপ নাম, জপ খালি হরমুদাম, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, উপর কুটার রাজমন্দিরে লাগাইয়া তালা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু। গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো। তুমার সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই, কেউ লগে যাইতা নায়। এইন কুটুম, হেইন কুটুম, হেইন কুটুম, 14 কুটুম বন্ধু, তুমি না অইলে ভাত খাইতাম না, তুমি না অইলে মরি যাইমু, জান কুকুররে লিলাম দিলাইমু, পাইকারি বেচিলাইমু, জি না, কেউ যাইতা নায়। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সময় থাকতে লাগাও ঘরে বুঝেরি পাল্লা, সময় থাকতে লাগাও ঘরে বুঝেরি পাল্লা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। লাহু 13 কুঞ্জি খুলো, লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। লাহু 13 কুঞ্জি খুলো, প্রত্যেক মানষর নরনারী, ladies and gents, খালি হুরুতা বাদে। Ladies and gents, নর এবং নারী, পুরুষ এবং নারীর একটা বাক্স, ইন্ডাস্ট্রি ফ্যাক্টরি যেগুরে পুঞ্জি কইন, অনু আছে আল্লার পয়লা আসমানর অনু। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। জমিনো পেটর গেতে আঞ্জন মাঞ্জন যততাউ করো, অনু গিয়া জমা অয়। ওরে লাহু 13 কুঞ্জি খুলো, লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া, লাহু 13 কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া। প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশিরে বেলা। ওরে প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে পিরিতের মালা, তার কি লাজ অইবো। শেষ, ই চ্যাপ্টার ছাড়ি দিয়ার। তো প্রেমিকর লগে যেলা আনাইয়া বেলাইয়া রে বা, এরে তুমার পাও ধরি কইয়ার, কাইল আইবায় নি, আর না আমি মরি যাইমু গিয়া আপনার বিষ খাইয়া। বুলে, "না, না, না, মরিও না। I am ready your body, I can go, you shall come. I shall go if you come. ইতা কিতা মাতো তুমি? তুমার আতো নাম লেখিয়া থইছি আমি, তুমারে জান থাকি বালা পাই, আমি আইমু। আমার ভাই অকল, আমার আল্লার নাম লইতে উড়াউড়ি না, জিন্নাতি না, প্রেমর সহিত হামেশা ধীরে স্থিরে আল্লার নাম লইবার তৌফিক দান করো, কউক্কা আল্লাহ। অউ অতবিল যে ঘুরাইলাম, অউ সারা ঘুরানির হুনো, অলা নাম লইলে আল্লা রসুলরে গলার বালা বানাও, দুতারা থাকি আল্লা আল্লা আইবো। আমার পীর ও মুর্শিদ কুতবুল আলম বাসকান্দির হজরতে কইছইন যে আমি মাটিত আত দিছি, আল্লার আওয়াজ আইছে, আমি কুটাত আত দিছি, আমি বাঁশো আত দিছি, সাল্লাল্লাহু আলা মুহাম্মাদিন নবিয়্যিল উম্মি, তার অনু আল্লার বনি গেছইন। মাল্লাহুল মাওলা ফালাহুল কুল, মাল কানা লিল্লাহি কানা আল্লাহু লাহু। যে আল্লার অইবো, আল্লা তার অইযিবা, আর আল্লা যার অইযিবো গি, হাদিস আছে, আল্লা যার অইযিবা, সারা জাহান তার অইযিবো।